अस्सलाम वालेकुम नाज़रीन, नेशन टीवी न्यूज में आप सभी का इस्तकबाल है। आइए देखते हैं आज की अहम खबर। बतारीख 22 दिसंबर को वजीर तालीम सबिता इंदिरा रेड्डी, रचाकुंडा कमिश्नर ऑफ पुलिस महेश भगवत IPS, एलबी नगर DCP सनप्रीत सिंह, ACP वनस्थलीपुरम पुरुषोत्तम रेड्डी, एडिशनल ACP श्रीधर बाबू, बालापुर CI भास्कर रेड्डी, पहाड़ी शरीफ CI वेंकटेश्वरलु, बदंगपेट म्युनिसिपल मेयर परिजता नरसिम्हा रेड्डी, DY मेयर इब्राहिम शेखर, मीरपेट के मेयर दुर्गा रेड्डी, जलपली म्युनिसिपलिटी चेयरमैन अब्दुल्ला सादी, वाइस चेयरमैन फरहाना नाज ने 116 CCTV कैमराओं की तंसीब का इफ्तिताह अमल में लाया। इस मौके पर रचाकुंडा कमिश्नर ऑफ पुलिस महेश भगवत IPS ने तमाम स्पॉन्सर्स का शुक्रिया अदा किया जिन्होंने इस CCTV कैमरास के लिए ताउन फरमाया है। इस मौके पर महेश भगवत IPS ने कहा कि ये कैमरे इलाके में जराइम को रोकने के लिए लगाए गए हैं। CCTV कैमरास पुलिस को आसानी से मुलजिमान की शिनाख्त करने में और मुकदमात को हल करने में मदद करता है। और महेश भगवत IPS ने बताया कि एक CCTV कैमरा 100 पुलिस अहदेदारों के बराबर काम करता है। इस प्रोग्राम में जलपली म्युनिसिपलिटी और बदंगपेट कॉरपोरेटर्स, काउंसलर्स, TRS पार्टी कायदीन और अवामी नुमाइंदे और दिगर भी मौजूद थे। आइए देखते हैं इस मौके के चंद मनाजिर। पेश रिपोर्टर फारूक खान की एशियन TV न्यूज के लिए यह खसूसी रिपोर्ट। हर ताज़ा वो अहम खबर से बाखबर रहने के लिए चैनल को YouTube पर सब्सक्राइब करें, Facebook पर लाइक, शेयर और फॉलो जरूर करें। एशियन के लिमिट में हमारे एजुकेशन मिनिस्टर सबिता इंदिरा रेड्डी मैडम के हाथ से आज 116 कैमरों का इनॉग्रेशन यहाँ पे हुआ है। ये जो पूरे कॉलोनीज है इस एरिया में, खासकर न्यू रॉयल कॉलोनी हो, जमजम हो, कोत्तापेटा हो, सादत नगर, बिस्मिल्ला कॉलोनी, ये सब कॉलोनीज कवर करते हुए ये कैमरा यहाँ पे इंस्टॉल किए गए हैं। ये सब इंटरनेट से कनेक्टेड है, 24/7 पुलिस स्टेशन से लाइव मॉनिटरिंग होगा। उसके बाद एक कंट्रोल रूम को भी ये कैमरा कनेक्ट किए जाएंगे। ये कैमरा के होने से हमारा जो ये एरिया में खासकर जो क्राइम कंट्रोल है उसके लिए काफ़ी हमें फैसिलिटी मिलेगी। ये जो अच्छा काम यहाँ के जो डोनर सामने आए, उन सब डोनर को मैं तहे दिल से शुक्रिया अदा करना चाहता हूँ, क्योंकि वो लोग सामने आए करके आज हम यहाँ कैमरा लगा पाए। उनके साथ साथ जो डोनेशन जिन्होंने दिया, वो गैस अथॉरिटी ऑफ इंडिया लिमिटेड 10 लाख रुपया, और हमारे TCS आदि बटला कंपनी, उन्होंने भी 11 लाख रुपये दिया हमारे सोसाइटी साइबराबाद सिक्योरिटी काउंसिल के द्वारा, उनको भी मैं तहे दिल से शुक्रिया अदा करता हूँ। और आज हमारे प्रोग्राम में खासकर मैडम का यहाँ आना, मैडम के हाथ से ये कैमरा इनॉग्रेट होना, उसके साथ साथ यहाँ पे बडंगपेट के मेयर है, हमारे मीरपेट के मेयर है, हमारे जलपल्ली के हमारे चेयरमैन सादी साहब है, इन सब लोग भी आज सामने आके वो लोग भी कैमरा के लिए डोनेशन के बारे में एक तिरुमानम एक रिजोल्यूशन अपने अपने म्यूनसिपल कॉरपोरेशन में म्यूनसिपलिटी में पक्का पास करेंगे। और उसके साथ साथ जब भी कोई नया लेआउट वो सैंक्शन करेंगे, जब भी कोई बिल्डिंग का परमिशन देंगे, उसमें भी पक्का कैमरा का प्रोविजन है कि नहीं वो देखते हुए वो कंडीशनल परमिशन उसको देने के लिए उन्होंने वादा किया है, इसलिए उनका भी मैं शुक्रिया अदा करता हूँ। जय हिंद। जो कैमरा काम नहीं कर रहे हैं उसमें रिपेयर का फैसिलिटी हमारे पास बजट है, वो कैमरा हम अभी रिपेयर कर रहे हैं। सर चाला चोट అట్లా బాలాపూర్ పోలీస్ స్టేషన్ పరిధిలో సీసీ కెమెరాల ఏర్పాటుకి వచ్చిన సిపి గారు మహేష్ భగత్ గారికి, వాళ్ళ టీం అందరికి, డీసీపీ గారికి, ఏసీపీ గారికి, CIలందరికి, అదే బాలాపూర్ మేయర్ గారు వార్యత నరసింహారెడ్డి గారు, మీర్పేట మేయర్ గారు దుర్గా దీప్లాల్ గారు, జల్పల్లి చైర్మన్ గారు అబ్దుల్లా గారితో పాటు మా డిప్యూటీ మేయర్, డిప్యూటీ చైర్మన్లు కూడా ఉన్నారు, అందరికీ నమస్కారాలు. ఈ సీసీ కెమెరాల ఏర్పాటులో సామాజికంగా వాళ్ళ బాధ్యత నిర్వర్తిస్తూ డోనర్లు ఎవరైతే డొనేషన్ ఇచ్చున్నారో వాళ్ళందరూ కూడా అభినందనలు, గౌరవ కార్పొరేటర్స్ అందులో ఉన్నారు, సమాజంలో ఉన్న పెద్ద మనుషులు అందులో ఉన్నారు వారందరికీ, అదేవిధంగా గేల్ కానీ, అదేవిధంగా TCS వాళ్ళు కూడా డొనేషన్ ఇచ్చినారు, వారికి కూడా ప్రత్యేకంగా ధన్యవాదాలు. మొత్తం 44 లక్షలకు సంబంధించిన అమౌంట్ని సీసీ కెమెరాల మీద స్పెండ్ చేయడం జరిగింది. ఇటు జల్పల్లిలో పార్ట్, బాలాపూర్లో కొంత పార్ట్ తీసుకొని అన్ని కాలనీస్లో కూడా ఈరోజు ఏర్పాటు చేయడం జరిగింది. వారికి డోనర్స్ అందరు కూడా అభినందనలు తెలియజేస్తా ఉన్నాను. ఈ ప్రత్యేకమైన చొరవ తీసుకున్న మహేష్ భగత్ గారికి, సిపి గారికి, వాళ్ళ టీం అందరిని కూడా అభినందిస్తూ ఉన్నాను.
గౌరవ ముఖ్యమంత్రి గారు తెలంగాణ రాష్ట్రం సాధించగానే రాష్ట్రంలో పోలీస్ వ్యవస్థ మీద ప్రత్యేకమైన దృష్టి పెట్టడం జరిగింది. మన పోలీస్కి దేశంలోనే మంచి పేరు ఉంది. దాంతోపాటు వాళ్ళకు కావాల్సిన ఇన్ఫ్రాస్ట్రక్చర్ కానీ, వాళ్ళకు కావాల్సిన బడ్జెట్ పెంచడం కానీ, అందులో పనిచేస్తున్న హోంగార్డుల దగ్గర నుండి మొదలు పెడితే అందరికీ శాలరీస్ పెంచడం కానీ ఇవన్నీ చేయడం వల్ల డిపార్ట్మెంట్లో ఉన్న వాళ్ళు ఇంకా ఆత్మస్థైర్యంతో ఇంకా ఆత్మవిశ్వాసంతో ఇంకా పనిచేయడానికి అవకాశం ఏర్పడుతుంది. గతంలో హోంగార్డ్ చాలా తక్కువ శాలరీ ఉండేది, ఇప్పుడు బాగా పెంచి వాళ్ళు కూడా బాగుండాలనే ఉద్దేశంతో చేసిన ముఖ్యమంత్రి గారికి ప్రత్యేకంగా ధన్యవాదాలు. వెహికల్స్ ఏర్పాట్లో కానీ, బిల్డింగ్ కన్స్ట్రక్షన్ కానీ, ఈరోజు కమాండ్ కంట్రోల్ అని దేశంలో ఎక్కడ లేని విధంగా, అసలు ప్రపంచంలో ఉందో లేదో దేశంలో ఎక్కడ లేని విధంగా మన దగ్గర కమాండ్ కంట్రోల్ నిర్మిస్తూ ఉన్నారు. నిజంగానే ఈరోజు ప్రతి కెమెరా కూడా అనుసంధానం చేస్తూ, ఆ కమాండ్ కంట్రోల్తో అనుసంధానం చేస్తూ మన రాష్ట్రంలో ఏర్పాటు చేసిన ఇంచుమించు 7 లక్షల కెమెరాలు ఏర్పాటు చేసి ఉంటారు. ఆ 7 లక్షల కెమెరాలు కూడా అనుసంధానం చేస్తూ ఎక్కడైనా క్రైమ్ జరిగిందంటే రెప్పపాటులో ఆ క్రైమ్ చేసిన వాళ్ళని పట్టుకోవడం అనేది ఈరోజు మన పోలీసు సక్సెస్ కావడానికి ఒక కెమెరా 100 పోలీసులతో సమానం అని ఏదైతే అంటా ఉన్నామో దాన్ని పర్యవేక్షిస్తూ మానిటరింగ్ చేస్తూ ఇంప్లిమెంట్ చేస్తూ ప్రధాన పాత్ర పోషిస్తున్న పోలీస్ డిపార్ట్మెంట్ని ప్రత్యేకంగా అభినందిస్తూ 7 లక్షలలో 135,000 మన రాచకొండ సిపి గారి పరిధిలో ఏర్పాటు చేయడం జరిగింది. వాళ్ళ టీం అందరిని కూడా అభినందిస్తూ ఉన్నాను. వారితో పాటు డోనర్స్తో పాటు మున్సిపల్ కార్పొరేషన్ వాళ్ళు కూడా ప్రత్యేకంగా శ్రద్ధ తీసుకోవాలని కోరుతా ఉన్నాను. రోజు కాలనీలు పెరుగుతూ ఉన్నాయి, జనాభా పెరుగుతూ ఉంది, దానికి అనుగుణంగా ఇన్ఫ్రాస్ట్రక్చర్ క్రియేట్ చేస్తూ ఉన్నాము. కానీ వారి భద్రత కూడా మనకు ముఖ్యం, శివారు ప్రాంతాలు కాబట్టి ఇవి, వారి భద్రత కూడా మనం ముఖ్యం కాబట్టి వాళ్ళ భద్రతను బేస్ చేసుకొని బడంపేట మున్సిపల్ కార్పొరేషన్ నుండి 1 కోటి రూపాయలు ఇవ్వమని మేయర్ గారికి చెప్పడం జరిగింది. తొందరలో వాటిని కూడా డిపార్ట్మెంట్కి ఇస్తే ఆ కెమెరాలు ఏర్పాటు చేయడం, ఎందుకంటే ప్రధానమైన దారులు ఉంటాయి, తర్వాత సరౌండింగ్లో కూడా ఏరియా ఉంటుంది, దాని అంతా కూడా సేఫ్ పెట్టుకోవాల్సిన అవసరం ఉంది. మనం ప్రజల కోసం ఇంప్లిమెంట్ చేస్తున్న ఈ కార్యక్రమంలో వాళ్ళ పాత్ర పోషించమని, అదేవిధంగా జల్పల్లి చైర్మన్ గారు ఇప్పటికీ 50 లక్షలు ఇచ్చారు, వాటిని తొందరలోనే టెండర్ పిలిచి వాటిని ఇంప్లిమెంట్ చేసి ఆ కెమెరాలన్నీ కూడా ఇన్స్టాల్ చేయడం జరుగుతుంది. అట్లే మీర్పేటలో కూడా ఆల్రెడీ కాలనీస్ వచ్చినాయి కాబట్టి అక్కడ కూడా చర్య తీసుకునే ప్రయత్నం చేస్తాం. ఇవన్నీ ఏర్పాటు అయిపోయి ఇక్కడ ఎవరైతే ప్రశాంతమైన జీవనం కోరుకొని ఇక్కడ మన తెలంగాణ రాష్ట్రంలో జీవనం ఏర్పాటు చేసుకుంటున్నారు, ముఖ్యంగా హైదరాబాద్, సైబరాబాద్ అండ్ రాచకొండ కమిషనరేట్ ఏరియాలో ప్రధానంగా బాధ్యత ఉంటుంది. సో వీరందరికీ కూడా మంచి భద్రత ఉండేటట్టు కెమెరాలు ఇంప్లిమెంట్ ఇన్స్టాల్ చేయడంలో అందరం కూడా బాధ్యత వహిద్దామని కూడా మరొకసారి మనస్ఫూర్తిగా కోరుతూ, దాంతోపాటు లేఅవుట్స్ ఇస్తున్న సందర్భంలో కానీ ఎవరైతే లేఅవుట్ చేస్తున్నారో మున్సిపల్కి వచ్చినప్పుడు దాన్ని యాక్సెప్ట్ చేయమని వస్తున్నప్పుడు తప్పకుండా లేఅవుట్ని ఎట్లా యాక్సెప్ట్ చేస్తామో కెమెరాలు కూడా పెట్టాలనేది మున్సిపల్కి కండిషన్ పెట్టాలనేది సిపి గారి రిక్వెస్ట్. మా మేయర్ ఇక్కడే ఉన్నారు కాబట్టి లేఅవుట్స్ మన దగ్గరికి రొటీన్గా అప్రూవల్కి వచ్చిన HMDI లేఅవుట్స్ రొటీన్గా మన దగ్గరికి అప్రూవల్కి వచ్చిన మనం పెట్టాల్సిన కండిషన్ ఖచ్చితంగా సీసీ కెమెరాలు ఉండాలి, తర్వాత ఇల్లు కన్స్ట్రక్షన్ చేసుకోవడానికి మన దగ్గర పర్మిషన్ తీసుకుంటారు, వాళ్ళని కూడా ఖచ్చితంగా కెమెరాలు పెట్టుకోవాలనేది మనం మున్సిపల్కి వెళ్ళి తీసుకుంటే మన ఏరియాలో కన్స్ట్రక్షన్ అవుతున్న వాళ్ళందరూ కూడా ఒక రకమైన భద్రత కూడా ఇవ్వడానికి అవకాశం ఉంటుంది. గౌరవ మేయర్స్, చైర్మన్స్ అందరూ కూడా ఆ చర్య తీసుకోవాలని మనస్ఫూర్తిగా కోరుతూ మరొకసారి మా సిపి గారు మహేష్ భగత్ గారిని కూడా మరొకసారి వారి టీంని అందరూ కూడా అభినందిస్తూ ఉన్నాను. ఎప్పుడైనా అలర్ట్గా ఉంటారు, ముఖ్యంగా వర్షాలు పడ్డప్పుడు మాకు సంబంధం లేదనకుండా వారైతే 24 గంటలు మన జల్పల్లి చెరువు ఏదైతే ఉందో మన చెరువు దగ్గర ఉస్మాన్ నగర్లో రాత్రి అంతా ఒక రోజు కావలు కాస్తున్నారు. చెరువు కట్ట ఎక్కడ తెంపేస్తారో, ఎక్కడ ఇబ్బంది అవుతుందో, కింద కాలనీలు ఇబ్బంది అవుతాయని నైట్ అంతా కూడా ఒక సిపి గారే కట్ట మీద తిరుగుతూ కావలు కాసిన సందర్భాన్ని గుర్తు చేసుకుంటూ వారికి ప్రత్యేకంగా ధన్యవాదాలు. వాళ్ళ టీం అంతా కూడా ఎక్కడ సమస్య ఉన్నా ఇన్వాల్వ్ అవుతారు, పోలీస్ డిపార్ట్మెంట్కి మరొక్కసారి మనస్ఫూర్తిగా అభినందిస్తూ మనం కూడా బాధ్యత వహించి సీసీ కెమెరాలో ప్రధాన పాత్ర పోషించాలని కోరుతా ఉన్నాను. రెండవది, ఈరోజు ఇంకొక కార్యక్రమం తీసుకున్నాము. గౌరవ ముఖ్యమంత్రి గారు, మనిషి బ్రతికున్నప్పుడు కాదు, మనిషి చనిపోయిన తర్వాత ఆ బాడీని కూడా గౌరవప్రదంగా మనము చివరి మజిలి అనేది గౌరవప్రదంగా ఉండాలని ముఖ్యమంత్రి చెరువు దగ్గర ఉస్మాన్ నగర్లో రాత్రి అంతా ఒక రోజు కావలు కాస్తున్నారు. చెరువు కట్ట ఎక్కడ తెంపేస్తారో, ఎక్కడ ఇబ్బంది అవుతుందో, కింద కాలనీలు ఇబ్బంది అవుతాయని నైట్ అంతా కూడా ఒక సిపి గారే కట్ట మీద తిరుగుతూ కావలు కాసిన సందర్భాన్ని గుర్తు చేసుకుంటూ వారికి ప్రత్యేకంగా ధన్యవాదాలు. వాళ్ళ టీం అంతా కూడా ఎక్కడ సమస్య ఉన్నా ఇన్వాల్వ్ అవుతారు, పోలీస్ డిపార్ట్మెంట్కి మరొక్కసారి మనస్ఫూర్తిగా అభినందిస్తూ మనం కూడా బాధ్యత వహించి సీసీ కెమెరాలో ప్రధాన పాత్ర పోషించాలని కోరుతా ఉన్నాను. రెండవది, ఈరోజు ఇంకొక కార్యక్రమం తీసుకున్నాము.
గౌరవ ముఖ్యమంత్రి గారు, మనిషి బ్రతికున్నప్పుడు కాదు మనిషి చనిపోయిన తర్వాత ఆ బాడీని కూడా గౌరవప్రదంగా మనము చివరి మజిలీ అనేది గౌరవప్రదంగా ఉండాలని ముఖ్యమంత్రి గారి ఆలోచన. దాన్ని బేస్ చేసుకొని ఈరోజు రాష్ట్రంలో ఉన్న అన్ని మున్సిపాలిటీలలో శ్మశాన వాటికలు వైకుంఠ ధామాలు ఏర్పాటు చేయడం జరిగింది. ఈరోజు గ్రామాలలో 12,000 పై చిలుకు గ్రామాలలో వైకుంఠ ధామాలు ఏర్పాటు చేశారు ముఖ్యమంత్రి గారి ఆలోచనతో. ఈరోజు గ్రామాలలో ఎక్కడికి వెళ్ళినా మంచి వైకుంఠ ధామాలు ఏర్పాటు చేస్తున్నారు. అలాగే మున్సిపాలిటీలలో కూడా ఈ వైకుంఠ ధామాల ఏర్పాటును ప్రధానంగా తీసుకొని ఒక్కొక్క వైకుంఠ ధామానికి 1 కోటి రూపాయల చొప్పున అలాట్ చేయడం జరిగింది. మన రంగారెడ్డి జిల్లాలో ఉన్న మున్సిపాలిటీస్లో 16 కోట్లు గ్రేవేట్స్కి ఇవ్వడంతో పాటు నేను మీర్పేట అండ్ బడంపేట అడిషనల్ ఇంకొకటి తీసుకోవడం జరిగింది. అంటే 18 గ్రేవేట్స్కి ఈరోజు 18 కోట్ల రూపాయలు శాంక్షన్ ఇచ్చినారు ముఖ్యమంత్రి గారు. అవి ఇప్పుడే ఫౌండేషన్ వేస్తున్నాం, వారికి ప్రత్యేకంగా ధన్యవాదాలు. దాంతోపాటు ఇంటిగ్రేటెడ్ మార్కెట్స్ మీర్పేట్ బడంపేట అండ్ తుప్పుగూడ 4 కోట్స్ ఒక్కొక్క దానికి 4 కోట్లు శాంక్షన్ ఇచ్చున్నారు ఈరోజు ముఖ్యమంత్రి గారు, వారికి ప్రత్యేకంగా ధన్యవాదాలు చెప్తూ తొందరలో వాటిని కూడా గ్రౌండ్ చేయడం జరుగుతుంది. థ్యాంక్ యూ సో మచ్. పాడి షరీఫ్ గ్రేవాడికి ఏబి రక్కే ఇన్నది 1 కరోడ్. خصوص مرد حضرات کے لیے خوشخبری، جی ہاں ناظرین، فیشن کی دنیا میں ایک اور نیا نام جڑ چکا ہے، سستا بازار مینس اینڈ کڈز ویئر، جو صرف نام سے ہی سستا نہیں بلکہ واقعی میں وہاں پر انتہائی سستے و واجبی داموں پر تمام بہترین کوالٹی کے اور برانڈیڈ مردانہ و بچکانہ ملبوسات دستیاب ہے. محض 20 روپے سے لے کر 1000 روپے کی رینج میں آپ کو بہترین و ہمہ اقسام کے ملبوسات ایک ہی چھت کے نیچے دستیاب رہیں گے. یہاں پر ڈیلی ویئر، پارٹی ویئر، جینس، ٹی شرٹ، شرٹس، ٹریکس، رین کوٹس کے علاوہ دیگر ہمہ اقسام کے ملبوسات بھی انتہائی واجبی داموں میں دستیاب ہے. سستا بازار کا پتہ ہے معین باغ، جمال کالونی، اپوزٹ ایس کے می سیوا، یا پھر آپ دیے گئے اس نمبر پر بھی کال کر کے مزید تفصیلات حاصل کر سکتے ہیں. نمبر ہے 8522903430 یا پھر 6303516920 پر بھی کال کر سکتے ہیں. तो इसी तरह के लेटेस्ट न्यूज़ एंड अपडेट्स के लिए एशियन टीवी न्यूज़ को फॉलो कीजिए इंस्टाग्राम, फेसबुक, ट्विटर एंड यूट्यूब पर. लाइक, कमेंट, शेयर एंड सब्सक्राइब करना ना भूलें.